ఎడతెరిపి లేకుండా కుండపోత వర్షానికి విజయవాడ అతలాకుతలమయ్యింది. 2 రోజులుగా కురుస్తున్న కుండపోత వర్షాలకు విజయవాడ చిగురుటాకులా వణుకుతోంది. జనజీవనం అస్తవ్యస్తమయ్యింది. వరద ప్రవాహానికి కార్లు, బైకులు కొట్టుకుపోయాయి. 30 ఏళ్లలో ఎన్నడూ ఈ స్థాయి వర్షం పడలేదని వాతావరణ శాఖ అధికారులు తెలిపారు. పాత బస్తీ, బందర్ రోడ్డు, ఏలూరు రోడ్డు, జాతీయ రహదారి, ఆటోనగర్, పలు కాలనీలు, శివారు ప్రాంతాలు ఒకటేంటి అన్ని ప్రాంతాల్లోనూ భారీ వరద పోటెత్తింది. నగరంలో దారులు కాదు, జాతీయ రహదారులు నీటిలో చిక్కుకుపోయాయి. శుక్రవారం రాత్రి నుంచి మొదలైన భారీ వర్షం ఇంకా కొనసాగుతోంది. కుండపోతగా వర్షం కురవడంతో రహదారులన్నీ చెరువుల్లా మారిపోయాయి. అన్ని చోట్ల దాదాపు 3 నుంచి 4 అడుగుల మేర నీరు నిలిచింది. మధురానగర్ వంతెన, కృష్ణలంక, అండర్ గ్రౌండ్ వంతెనల వద్ద 5-6 అడుగుల వరకు నీరు నిలిచింది. సాధారణంగా ఇక్కడ విఎంసి మోటార్లు ఏర్పాటు చేసి వరద ఎత్తిపోస్తారు. ఇంజన్లు పాడయ్యాయని వదిలేశారు. పిఎన్బిఎస్ లోకి బస్సులు రాలేదు. దీంతో ప్రత్యామ్నాయ ఏర్పాట్లు చేశారు. ఏలూరు మార్గంలో రామవరప్పాడు వద్ద జాతీయ రహదారిపై వరద ముంచెత్తడంతో రాకపోకలకు ఇబ్బంది కలిగింది. ఆటోనగర్ నుంచి బెంచ్ సర్కిల్ వరకు నీరు నిలిచింది. నిర్మలా కన్వెంట్, పాలిక్లినిక్ రహదారి, 5వ నెంబర్ మార్గం, ఏలూరు రోడ్డు, భవానీపురం, విద్యాధరపురం, సత్యనారాయణపురం ప్రాంతాలన్నీ జలమయమయ్యాయి. చరిత్రలో ఎన్నడూ లేనంతగా ఒకే రోజులో 29 సెంటీమీటర్ల వర్షపాతం నమోదైందని, అందుకే నగరం జల దిగ్బంధమైందని కలెక్టర్ జి సృజన అభిప్రాయపడ్డారు. గత 24 గంటల్లో ఏకంగా 29 సెంటీమీటర్ల వర్షపాతం నమోదైనట్లు సమాచారం. దీంతో విజయవాడలోని అనేక కాలనీల్లో 4 అడుగుల వరకు నీరు నిలిచిపోయింది. బస్టాండ్ ప్రాంతమంతా చెరువును తలపిస్తోంది. పలు బస్సులు నీటిలో మునిగిపోగా క్రేన్ల సాయంతో వాటిని బయటకు తీసినట్లు సమాచారం. ఇక లోతట్టు ప్రాంతాల ప్రజలను పునరావాస కేంద్రాలకు తరలించినట్లు తెలుస్తోంది. హైదరాబాద్ టు విజయవాడ రహదారిపై వరద నీరు చేరడంతో వాహన రాకపోకలకు అంతరాయం ఏర్పడింది.